সিলেটো আনাজর দাম কিছুটা বাড়লেও কেজিত 5 থাকি 7 টেকা কমছে আলু আর রসুনর দাম। অইন্য বায়দি পিয়াজ আর সয়াবিন তেলর দাম বাড়ছে কেজিত 4 থাকি 7 টেকা পর্যন্ত। চাউলর দামও কেজিত বাড়ছে 1 থাকি 2 টেকা। এর বাদেও সামনর মাসর চাউলর দাম কমতো পারে করি কইছইন ব্যবসায়ী অকলে। ইবায়দি ফুলকবি, বান্দাকবি, উরি, লাউ, লাল শাক, ধনিয়া পাতা, মূলা আর শালগম সাপ্লাইত কুনু অভাব না থাকলেও গেছে হাপ্তা থাকি ই সাপ্তাত ইতার দাম কেজি হিসাবে আরো 2 থাকি 3 টেকা পর্যন্ত বাড়ানি অইছে। সিলেটর নানান বাজার ঘুরিয়া দেখা গেছে, ই হাপ্তা ধরি নয়া আলুর সাপ্লাই বাড়ছে। বন্দর, রিকাবিবাজার, মদিনা মার্কেট, সুবানীঘাটো আলুর কেজি বেচা অর 12 থাকি 14 টেকা। গেছে সাপ্তাত আলুর দাম আছিল কেজি 17 থাকি 18 টেকা। ইবায়দি আলুর দাম থুড়া কমলেও পিয়াজর দাম কেজিত বাড়ছে 3 থাকি 5 টেকা। ইন্ডিয়ান এলসির পিয়াজ আড়তো বেচা অর কেজি 47 থাকি 48 টেকা। খুচরা বাজারো ইকটার দাম রাখা অর 52 থাকি 55 টেকা। সিলেট টাউনর কালীঘাটর পাইকারি বাজারো দেশি পিয়াজ 30 থাকি 32 টেকা কেজি বেচা অর, আর খুচরা বেচা অর 34 থাকি 36 টেকা। দেশি রসুনর কেজি পাইকারি বাজারো 32 থাকি 34 টেকা অইলে খুচরা বেচা অর 40 টেকা। চায়না রসুনর দাম কেজিত কমছে 5 টেকা। গেছে হাপ্তাত চায়না রসুনর দাম আছিল 105 টেকা, ই হাপ্তাত আইয়া লামছে 100 টেকাত। কালীঘাটর পিয়াজ ব্যবসায়ী নীলাঞ্জন দাস টুকিয়ে কইছইন, গেছে কয়দিন বাদে পিয়াজর দাম থুড়া বাড়ছে। সব জাতরউ পিয়াজর দাম 3 থাকি 4 টেকা বাড়ছে কেজির হিসাব। আনাজর বাজার ঘুরিয়া দেখা গেছে, গেছে হাপ্তার লাখান নানান জাতর উরি বেচা অর 35 থাকি 50 টেকায়। বড় সাইজর লাউর দাম 45 থাকি 55 টেকা। বাইঙ্গনর দাম কেজি 40 থাকি 45 টেকা। বেশিরভাগউ আনাজর দাম বাড়ছে কেজি 3 থাকি 4 টেকা। এর বাদেও গেছে হাপ্তাত হিসাবে আলুর দাম কমছে কেজিত 5 থাকি 6 টেকা। সিলেটর টাউনর শেখঘাট আর কাজিরবাজার পাইকারি চাউলর কারবারি শাহিন আহমদে কইছইন, চিকন মিনিকেট চাউল কেজি 60 টেকা, নাজিরশাইল 62 থাকি 63 টেকা, আর বালা কোয়ালিটির বিআর 28 চাউল 52 থাকি 54 টেকা কেজি দামে বেচা অর। খুচরা বাজারো ইতা চাউলর দাম আরো বেশি। ফাড়ার দোকান অকলে চিকন চাউলর দাম রাখরা 64 থাকি 65 টেকা, আর বিআর 28 চাউলর কেজি বেচরা 56 থাকি 57 টেকা। 1 লিটারি সয়াবিন তেলর বোতলর দাম অইলো 165 থাকি 68 টেকা। গেছে হাপ্তাত ই দাম আরো 5 টেকা কম আছিল। সিলেট টাউনর মেডিকেল রোডর লিবার্টি সুপার শপর মালিক আলমগীর হোসেনে কইছইন, কোম্পানি ইগুইন্তে তেলর দাম কইতে গেলে রুজু বাড়ার। গেছে হাপ্তা হিসাবে ই হাপ্তাত সয়াবিন তেলর দাম লিটারো বাড়ানি অইছে 4 থাকি 5 টেকা।